พี่น้อง กระแสเรื่อง อปพร ขึ้นเวทีหมอลำขวัญใจแฟนๆ แม่นจักรวาลพันธุ์ไปบอกตัดเซาตลก เซาเล่นนั่น บ่ ยังเป็นกระแสอยู่เด้ ยังเล่นได้อยู่เด้ พ่อเอะระเบียบวาทะศิลป์ก็แสดงเป็น อปพร พุ้น ไปกวนตลกตอนฉากตลกเพิ่นน่ะ ม่วนซื่นเป็นตาหน่ายพี่น้องเอ๋ย บัดนี้นี่มาเว้าถึงหมอลำเสียงวิหค นก พงศกร เพิ่นเล่นลำเลียง ช่วงเล่นลำเลียง อันอิทธิพลคนชั่วช้า น้ำตาโสเภณี ฉากที่เสี่ยกำพลแสดงเป็นคนเมาออกไปนั่นแหม นก พงศกรแสดงเป็นคนเมาออกไปนั่นแหม จะแม่นเอฟซีผู้ใดบุ บอกให้ลาวเซา บอกให้ลาวออกไปลงไปนั่นน่ะ สิขอเบิ่งเต้ยเบิ่งอีหยังก็บ่ได้ยินดอก ได้ยินแต่ลาวบอกว่า อย่ามาแต่ง เขาเล่นอีหยังก็เห็นเบิ่งไปเปียง เขาสิเล่นให้ไปเป็นอัตโนมัติดอก อย่าสุมาแต่ง เขาเล่นอีหยังเจ้ามีหน้าที่เบิ่งก็เบิ่งไปโลด อย่าสุมาแต่ง อันนี้บ่แม่นหมอลำขวัญใจแฟนๆ แม่นจักรวาล พอสิมาสั่งได้เด้อ พอสิมาเป็น อปพร มาสั่งให้ตลกเซาได้เด้อ คนมักข่อยก็มีอยู่แหม คนเบิ่งข่อยก็มีอยู่แหม คนเฮให้ลาวแตกโคบโคบพี่น้องเอ๋ย ฝ่ายตลกก็บอกว่าเจ้าไปนั่งเต็งหำอยู่พุ้น เจ้าอย่ามากวน เจ้าอย่ามาแต่ง พะนะว่า นั่น เจอต่อบ่ เจอของดีบ่ เจอของจังบ่ บัดนี้เจ้านั่นน่ะ ซุมมักแต่งก็มักแต่ง มักแต่งเต้ย เต้ย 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 ยามเขาสิเล่นลำเลียงจังซี้พี่น้อง ยามเขาสิเข้านิทานจังซี้ ยามเขาสิโศกจังซี้ เต้ย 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 โอ้ย ก็ยังว่าลำเลียง ให้เขาลำจักหน่อยเนี่ย เห็นว่าก็ได้เนาะเฮ้ย เต้ยเขาก็สิเต้ยสู่ฟังอยู่ดอกเฮ้ย เจอนก พงศกรติ เจ้าอย่าสุมาแต่ง เจ้าอย่าสุมาแต่ง บัดโธ่ คนเฮให้ลาวแตกโคบโคบ ขอเสียงเฮเลยพี่น้อง คนก็เฮให้ลาวแตกโคบโคบ แต่ลาวก็บ่ได้เฮ็ดเป็นตาเครียดดิ ลาวเฮ็ดแบบตลกโปกฮาพี่น้องเอ้ย ไปรับทิปรับหยังแล้วก็เมาแบบไปบ่ได้ เขาเจ้าก็อุ้มลาวไป ลาวจะหันมาเว้ากับพ่อใหญ่นั่นว่า ข้อยหยอกซื่อๆ เด้อพ่อ ข้อยหยอกซื่อๆ เด้อ เจ้าอย่าเครียดข้อยเด้อ ว่าซั่นว่า ลาวมีศาสตร์มีศิลป์ในการเว้าพี่น้องเอ๋ย นก พงศกรเนี่ย ข้อยสิเบิ่งจักหน่อย ข้อยสิเบิ่งจักหน่อย อย่ามาแต่งเลยเถาะ สิเข้าว่าสิเข้านี่ละ บ่ต้องมาแต่ง เขาสิเล่นของเขาอัตโนมัติดอก บ่แม่นหมอลำแม่นจักรพันธ์เด้อนี่ พอสิยอมให้คนมาเว้านั่นเว้านี่ให้ได้ ไม่ได้ ไม่ได้ ขอเสียงปรบมือนะ 7 โมงเช้าจังสิเลิก บ่ต้องมาโบกมือ เอาสิ เอาสิ เอาไปนั่งเต็งหำเจ้าของอยู่พุ้น โอ้ย ผู้เบิ่งข่อยเขาก็มีอยู่แหม ผู้ใดสิมาอึดเจ้าผู้หัน ข่อยสิเลิก 7 โมงแหม สัญญาเฮาจักโมงบัดนี้พี่ 6 โมงเช้า นั่น เป็นไง ว่าละตัว เจ้าอย่ามาหาเสียมารยาทกับหมอลำ เขาสิเล่นหยังก็นั่งเบิ่งซื่อๆ มันสิตายบ่ เป็นไง บ่รู้เรื่องเลย นี่ เอาเงินมา นี่ แม่นจักรพันธ์เอ้ย เจ้ามาเบิ่งข่อยพาเฮ็ดนี่ ใส่ถุง เจ้าอย่ามาหาให้ อปพร ย่างขึ้นมาเอาให้ไล่ตลกลงหั้น เอาเฮหน่าให้จักบาทเด้อ ลูกพี่ เดี๋ยว เห็นบ่ กูเลยเซาเมา ไปก็เด้อบัดนี้ บักโอ กูว่าบักหัวหน้ากูนี่คือสิไปได้บ่ได้แล้วล่ะ กูว่าไปโจมมันไปเถอะบักกูว่า อีพ่อข่อยเว้าหยอกซื่อๆ นะ นั่นละ เจอของแท้ ของแท้ ของแท้ ขอบคุณคลิปจากเพจของผู้จัดการใหญ่หมอลำแฟนคลับ .com เด้อ ขะน้อย ให้เปิดนำจักหน่อยเนี่ย พอได้มาเว้าข่าว เขาเจ้าบ่เห็นภาพโพสต์ เขาบ่เอามาเว้าข่าวก็ได้ ขออนุญาตบาดคำแน่เด้อ บ่ดูดมาหลายดอก ดูดมาน้อยเดียว มาเว้าเรื่องนก พงศกรสู่พี่สู่น้องฟัง ซุมเอฟซีทั้งหลาย ให้เขาออกศาสตร์ออกศิลป์แน่ อย่าสุไปเลง อย่าสุไปแต่งเขาหลาย เขาสิเฮ็ดหยังก็เบิ่งเขาไปโลด เป็นหยัง เฮามีหน้าที่เบิ่งนั่นน่ะ ผู้ข้าเสียงอึ่งคนเก่ามาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ